강아지 기침이 심장병 때문인지 아는 방법과 기침 완화 및 대처 방법. 박사님, 저희 강아지는 포메라니안으로 올해 14살 된 고령인데요. 얼마 전부터 기침을 하기 시작했습니다. 처음에는 가끔 하더니 점점 횟수도 증가하고 또 심해졌고요. 기침은 주로 밤중이나 새벽에 자다 일어나면 심합니다. 동물병원에 데려가 봤더니 심장이 터졌다고 하면서 심장병이 기침의 원인이라며 심장약을 바로 먹여야 한다고 하셨는데요. 전혀 예상하지 못한 상황이라 깜짝 놀라고 또 잘 믿기지가 않더라고요. 일단 심장약 일주일치는 타왔습니다. 제가 좀 알아야 되겠다 싶어 인터넷 검색을 하다 박사님 글들을 읽어보게 됐고 심장병이 강아지 기침일 수 있다는 사실을 알게 됐습니다. 하지만 아직도 잘 믿어지지가 않아 우리 펫에서 들어와서 이렇게 박사님께 상담을 하게 됐습니다. 저희 강아지 기침의 원인이 정말 심장병인가요? 그리고 심장병이라면 어떻게 해야 하나요? 병원에서는 심장약을 계속 먹여야 하다는데 부작용 가능성이 있다니 겁부터 납니다. 우리 펫에서 판매하는 닥터엠 영양제 먹이는 것만으로는 안 되나요? 박사님, 너무 절실합니다. 상세한 답변 부탁드립니다. 집에서도 편하게 강아지 질병 상담을 받을 수는 없을까? 집에서도 핸드폰으로 강아지 질병 상담을 받을 수 있습니다. 우리 펫닷컴에서 수의학 박사 닥터엠에게 강아지 질병 상담을 받아보세요. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 요즘 기침하는 노령견들이 많은데요. 대수롭지 않게 생각한 강아지 기침의 원인이 심장병이라는 사실을 알게 돼 깜짝 놀라고 또 걱정하시는 분들이 많습니다. 강아지 기침은 후두나 기관지에 자리 잡고 있는 기침 수용체를 무엇인가가 자극을 했을 때 나타나는 생체 반응인데요. 호흡기도를 불편하게 만드는 원인을 제거하여 편안하게 호흡하기 위한 방어작용으로 강아지가 기침을 하는 것입니다. 호흡기도를 자극하거나 불편하게 만들어 강아지 기침을 유발하는 원인으로는 기관지 협착증, 호흡기도 감염증, 호흡기도 내 분비물 증가, 그리고 호흡기도 압박 등이 있는데요. 심장병으로 비대해진 심장이 호흡기도를 압박해 좁아지게 하거나 폐수종으로 호흡기도 내 분비물이 증가해 불편을 초래하면 강아지가 기침을 하는 것입니다. 포멜라니언 같은 소형 품종 강아지의 심장병은 좌심방과 좌심실 사이에서 여닫이 문 역할을 하는 이천판의 이상이 생긴 이천판 폐쇄부전증이 대부분인데요. 심장박동에 따라 혈액이 좌심방에서 좌심실 그리고 대동맥으로 스무스하게 이동해야 하는데 이천판 폐쇄부전증이 발병하면 심장박동 시 혈액이 좌심방에서 좌심실로 이동하는데 문제가 생기며 이런 상태가 지속되면 이동하지 못하고 남아있는 혈액에 의해 물리적 마찰을 받는 좌심방이 커지는 심장비대가 나타나게 됩니다. 그리고 비대해진 심장이 호흡기도를 압박 자극하면서 좁아지게 하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 것인데요. 이때의 기침은 목에 무엇인가 걸린 것처럼 헥헥거리거나 거위울음 같은 소리를 내는 마른 기침입니다. 질병이 더 진행되면 좌심방에 고여있던 혈액이 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐수종을 유발하는데요. 폐에 물이 찬 상태인 폐수종은 호흡기도를 압박해 마른 기침을 유발하기도 하지만 호흡기도 내의 분비물을 증가시켜 자극을 가하며 불편을 초래하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는데 이때는 코에서 맑은 콧물이 비치는 습한 기침을 하게 됩니다. 물론 이런 경우 심장비대와 폐수종이 함께 나타나는 경우가 많아 강아지 기침이나 호흡곤란은 심할 수밖에 없으며 기침의 형태도 마른 기침과 습한 기침이 함께 나타날 수 있습니다. 현재 강아지의 기침은 심장병이 원인인 습한 기침일 가능성이 높은데요. 강아지 기침 시 코에서 콧물이 비치는지는 알 수 없지만 새벽에 자다 일어나 기침을 많이 한다면 폐수종이 원인인 습한 기침일 가능성이 높은 것인데 강아지가 잠자는 동안 폐수종으로 인해 호흡기도 내의 분비물이 증가해 불편을 초래하기 때문에 이를 제거해 편안해지기 위해 자다 일어나 기침을 하기 때문입니다. 그리고 심장병으로 인한 강아지 기침을 완전하게 멈출 수는 없다는 점을 알아두셔야 하는데요.
기침의 원인인 심장병이 치료되지 않는 질병이기 때문입니다. 따라서 심장영양제나 심장약 사용 등을 통한 심장병 관리로 기침의 원인을 완화하면서 호흡기 영양제 등으로 기침을 빠르게 완화해서 강아지가 편안하게 지낼 수 있게 해줘야 하는데요. 심장약을 사용한다고 심장병이 치료되는 것이 아닌 반면 심부전 같은 부작용이 나타날 수 있기 때문에 심장약을 서둘러 사용하는 것이 꼭 좋은 것만은 아니란 점도 알아주셔야 합니다. 우선 안전하게 심장병을 관리하면서 기침의 원인을 완화하는 데 도움이 되는 심장영양제 닥터엠 하트 플래티늄을 먹여보시면 좋겠습니다. 강아지 기침이 폐수종에 의한 습한 기침일 가능성이 높기 때문에 심장박동 강화와 박동에 필요한 에너지 공급 등을 통한 심장병 관리와 함께 린들레 잎에 의한 천연 이뇨작용까지 포함된 심장영양제인 닥터엠 하트 플래티늄이 적합한 제품인 것입니다. 그리고 강아지 호흡기 영양제 닥터엠 알티 골드를 심장영양제와 함께 먹여보실 필요도 있는데요. 닥터엠 알티 골드는 호흡기도를 넓혀주고 자극을 줄이며 호흡기도 내 분비물 배출을 촉진하는 데 도움이 되는 기능성 성분들로 구성된 안전한 건강식품으로 심장병으로 인한 강아지 기침이나 호흡곤란을 빠르게 완화해 편안하게 지낼 수 있게 해주는 제품이기 때문입니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.